꼭 차야 돼요? 얘기 놔두고 하면 안 돼? 상관없어. 그지? 여기 불편해가지고 여기다 놓을게. 이거 있어가지고. 아, 필요 없어. 상관없어? 안녕하세요. 사와디캅. 첫 번째 시간은 자녀들로 구원받게 하라 이렇게 하는 주제로 말씀을 나눴습니다. เมื่อกี้ในช่วงครับแรกเนี่ยผมพูดถึงเราต้องช่วยเด็กๆให้มีโอกาสที่จะฟังข่าวประเสริฐเพื่อที่ทุกคนจะได้รับความรอดได้นะครับ 그렇다고 해서 우리가 자녀들을 구원할 수는 없습니다. แต่ว่าเราเองไม่มีกำลังที่จะสามารถให้เด็กๆได้รับความรอด 전적인 하나님의 ในทุก 은혜가 อย่างนี่ความรอดนี่อยู่ในพระคุณของพระองค์นะครับ 이제 두 번째 시간은 자녀들로 하여금 하나님과 동행하게 하라. ครับที่สองผมจะบอกว่าเราให้เด็กๆดำเนินชีวิตด้วยกันกับพระองค์นะครับ 복음을 전할 뿐만 아니라 이 복음을 통해서 하나님과 동행하게 하는 것이 얼마나 중요한 것인가. เราไม่เพียงแต่สอนพระคัมภีร์ให้เด็กๆฟังเท่านั้นแต่เราต้องช่วยให้เด็กๆดำเนินชีวิตด้วยกันกับพระองค์อันนี้ก็เป็นสิ่งที่สำคัญเหมือนกันนะครับ 여러분들이 전한 복음, 지식의 복음의 말씀을 통해서 이 아이들이 그 말씀을 동의하고 내가 구원받았습니다고 고백했다고 해서 여러분들의 부모로서의 의무가 다 끝난 것은 아닙니다. ถึงแม้ว่าถ้าสมมติเด็กๆได้รับความรอดแล้วนี่สิ่งหน้าที่ของพ่อแม่จบแล้วไม่ใช่อย่างนี้ครับ 구원은 신앙의 결과가 아닙니다. ความรอดนี่เหมือนกับจุดเริ่มต้นไม่ใช่จุดสุดท้ายนะครับ 이제 구원은 이제 신앙의 이제 시작입니다. ความรอดเป็นจุดเริ่มต้นของความเชื่อนะครับ 그러면 그 아이들이 이제 구원을 받았다고 해서 안심해서는 안 됩니다. ไม่ว่าเด็กๆได้รับความรอดแล้วพ่อแม่ไม่ต้องคิดว่านี่จบแล้วนะครับ 이제 실제적으로 하나님과 동행할 수 있도록 그들과 함께 하나님과 동행하는 삶을 살아야 합니다. เพราะชีวิตใหม่เริ่มต้นแล้วก็เราต้องช่วยเด็กๆให้เขาดำเนินชีวิตด้วยกันกับเรานะครับ 가인은 이 하나님의 구원의 말씀을 등한히 여겼습니다. ใครนี้เพิกเฉยพระวจนะแห่งความรอดนะครับ 아담과 하와는 이제 그 부모로서 아마 자녀들에게 간절한 마음으로 하나님께 나아가는 방법을 가르쳤을 것입니다. ดังกับเอวาน่าจะสอนเด็กสองคนให้เข้าเฝ้าพระเจ้านะครับ 그래서 그러나 이제 가인은 히브리서 말씀처럼 그는 이 큰 구원의 방법을 등한히 여겼습니다. แต่ใครเพิกเฉยทางแห่งความรอดนะครับ 주의하지 않은 것이죠. เขาไม่คิดอะไรนะครับเกี่ยวกับเรื่องนี้ 그래서 가인은 하나님이 가르쳐주신 방법대로 제사를 지내지 않고 자신의 방법대로 하나님 앞에 제사를 드렸습니다. การถวายเครื่องบูชาแด่พระเจ้าตามความคิดของตนไม่ใช่ตามแบบพระเจ้าทรงบัญชานะครับ 하나님께서 아벨의 제사와 아벨을 받으셨지만은 가인의 제사와 가인을 받지 않으셨다고 말씀하고 เพราะฉะนั้น 있습니다. พระเจ้าไม่ได้ยอมรับการถวายของไคอินแต่ทรงยอมรับการถวายของอาเบลนะครับ 하나님께서 가인의 제사를 받지 않고 가인을 받지 않을 때 가인은 어떤 태도를 취합니까? เมื่อพระเจ้าไม่ยอมรับการถวายของไคอินนี่ไคอินก็มีใจอย่างไรนะครับ 가인의 안색이 변했다고 ไคอิน 말씀하고 นี่หน้าตาของเขาเปลี่ยนนะครับ 안색이 얼굴은 이 마음에 있는 것을 그대로 드러내죠. ก็เลยนี่หน้าตานี่หน้าของเขาเปลี่ยนไปแล้วแสดงว่าใจของเขาก็เสียใจมากนะครับ 여러분들이 가인이라면 또 우리 자녀들이 가인과 같이 하나님께서 우리들 제사를 받지 않으실 때 우리는 어떤 자세를 취해야 ถ้า 되겠습니까? สมมุติพระเจ้าไม่ยอมรับการถวายของเราก็ควรจะมีใจอย่างไรดีนะครับ 우리들은 얼마든지
교회 가운데서 또 우리들의 삶 가운데서 하나님 앞에 실패할 수 있습니다. บางครั้งเราล้มแล้วเอ่อในการดำเนินชีวิตนะครับ 예, 하나님 우리를 받지 않으실 수도 있습니다. บางครั้งเรารู้สึกพระเจ้าไม่ยอมรับการรับใช้ของเรานะครับ 교회가 또 성도가 여러분을 받지 않을 수도 บางครั้ 있습니다. งเรารู้สึกพี่น้องก็ไม่ยอมรับการรับใช้ของฉันด้วยนะครับ 그러할 때 우리는 우리 자신을 돌아봐야 된다고 ถ้าเป็น 합니다. อย่างนี้เราต้องพิจารณาดูตัวเองนะครับ 하나님께서 나의 제사를 받지 않은 이유가 무엇인가? นี่ทำไมพระเจ้าไม่ยอมรับการรับใช้ของฉันทำไม 우리 자신을 이렇게 เรา 돌아보고 ต้องพิจารณา 성찰해야 ดู 된다고 ตัวเอ 합니다. งนะครับ 그리고 이제 긍정적인 마음으로 우리들의 삶이 우리들의 삶의 태도와 자세가 바뀌어야 된다는 แล้วก็ 말입니다. จริงใจของเราแล้วก็ทัศนคติของเราท่าทีของเราในชีวิตต้องเปลี่ยนนะครับ 하나님은 사람의 외적인 부분만을 보시지 พระ 않습니다. เจ้าไม่ทรงมองดูข้างนอกของเราเท่านั้นนะครับ 고린도 전서 이 4장 5절 말씀에 보면 하나님께서는 어둠에 감추인 것들을 장차 나타내신다고 말씀을 하고 있습니다. พระธรรม1 โครินธ์บทที่4ข้อ5บอกว่าพระเจ้าจะทรงเปิดเผยสิ่งที่อยู่ในความมืดนะครับ 다시 말하면 하나님은 우리들의 이 감추어진 부분을 알고 계시다라고 하는 거죠. อันนี้ก็แสดงว่าพระเจ้าทรงทราบแล้วสิ่งที่เราซ่อนอยู่ภายในครับ 성도님들은 어둠에 감추인 것들이 있습니까? พี่น้องมีสิ่งที่ซ่อนอยู่ในความมืดมีไหมครับ 우리는 그것을 서로 볼 수 없습니다. เรามนุษย์ไม่สามารถรู้ได้ครับเห็นได้นะครับ 그러나 하나님은 아시는 แต่ 것입니다. พระเจ้าทรงทราบแล้วนะครับ 가인의 제사와 아벨의 제사에 있어서 하나님 그 감추어진 그 사람의 마음을 하나님은 알고 계셨던 것이죠. ในระหว่างการถวายไคน์และอาเบลพระเจ้าทรงทราบแล้วสิ่งที่อยู่ภายในจิตใจของอาเบลและก็ไคน์นี่เป็นอย่างไรครับ 그 제사를 드리는 그 가인의 마음의 이 동기, 아벨의 마음의 동기를 하나님이 보시는 것입니다. พระเจ้าก็เลยทรงทราบแล้วว่าเจตนาของไคน์และอาเบลแล้วก็เจตนาของเราด้วยพระเจ้าทรงทราบแล้วนะครับ 이 구원이라고 하는 것은 어떤 의미가 있을까요? ความรอดนี้มีความหมายอะไรสำหรับเรานะครับ 사실 이제 우리가 구원받았다, 우리 자녀들이 구원받았다라고 했을 때 이제 그 아이가 죄 사함을 받았다. เมื่อเราคิดถึงความรอดเรามักจะคิดว่าคนนี้ได้รับความรอดแล้วหมายความว่าคนนี้ได้รับการยกโทษบาปนะครับ 그리고 이제 천국에 가서 영원한 생명을 얻었다라고 우리가 ค 말할 นนี้ 수가 จะไป 있습니다. สวรรค์ได้อยู่กับพระองค์ในสวรรค์เป็นนิจได้นะครับ 그래서 이제 어떤 그 공간적 개념 그리고 어떤 면벌적 개념의 구원을 우리는 생각할 수가 ก็เลย 있다는 เรา 거예요. คิดถึงเรื่องนี้ใช่ไหมเราอยู่ในสวรรค์ช่วยนิรันดร์เราได้รับการยกโทษบาปแล้วเรามักจะคิดถึงเรื่องนี้นะครับ 그러나 그와 같은 개념과 더불어서 사실 이 구원이라고 하는 것은 이 하나님과의 관계적 개념입니다. ไม่เพียงแต่สิ่งเหล่านี้เท่านั้นความรอดนี่หมายถึงความสัมพันธ์กับพระเจ้านะครับพูดถึงความสัมพันธ์กับพระเจ้า 내가 구원받았다. 그리고 우리 자녀가 구원받았다라고 하는 것은 어떤 것을 의미하는 것입니까? ฉันได้รับความรอดแล้วลูกๆของเราได้รับความรอดแล้วมีความหมายอะไรนะครับ 하나님과의 관계가 ความ 회복되었다라고 สัม 말할 수 พัน 있는 ธ์กับพระเจ้ากลับคืนดีแล้วพูดถึงเรื่องนี้นะครับ 그래서 이제 베드로전서 1장, 베드로전서 2장 พี่น้องเปิดพระธรรมหนึ่งเปโตรบทที่2นะครับ1เปโตรบทที่2พี่น้องเปิดด้วยกันนะครับ 2장 24절, 25절을 이렇게 บทที่2ข้อ24และ25นะครับเมื่อพี่น้องพบแล้วก็อ่านด้วยกันนะครับ1 2 3ครับ เพื่อเราจะตายกับและมีชีวิตเพื่อความ
นี้ท่านได้กลับมาหาผู้เลี้ยงและผู้ดูแลจิตวิญญาณของท่านแล้ว ครับขอบคุณครับ 친히 나무에 달려 그 몸으로 우리 죄를 담당해 주셨습니다. พระองค์ทรงรับแบกความบาปของเราก็ถูกตรึงที่บนไม้กางเขนนะครับ 우리는 어쩌면 우리 자녀들에게 여기까지 복음을 전할 수도 있습니다. เนี่ยเราอาจจะประกาศข่าวประเสริฐจนถึงจุดนี้เท่านั้นนะครับ 예수님께 십자가에 죽으신 것은 너의 죄를 위한 พระ 것이야. พระเยซูตายแล้วเพื่อความบาปของลูก 그래서 예수님 믿기만 하면 너는 구원을 받을 수 있어. เชื่อในพระเยซูจะได้รับความรอด 그러나 여기까지만 전하면 여러분들은 구원을 온전하게 전한 것이 ถ้า 아닙니다. เราประกาศข่าวประเสริฐจนถึงจุดนี้เท่านั้นนะหมายความว่าเราไม่ได้ประกาศข่าวประเสริฐอย่างสมบูรณ์นะครับ 내가 이제 죄 사함 받았다, 내가 천국에 가게 되었다라고 하는 것은 이제 구원의 완전한 개념의 설명이 아니다라고 하는 거죠. เพียงแค่เราได้รับการยกโทษบาปแล้วจึงเราจะไปสวรรค์ได้แค่นี้ก็ไม่ใช่เป็นคำอธิบายอย่างสมบูรณ์ของความรอดชัดเจนนะครับ 예수님께서 친히 십자가에 달리시고 그 채찍을 맞으신 것은 우리들의 죄를 대속하셨을 뿐만 아니라 우리들로 하여금 영혼의 목자와 감독 되신 이에게 돌아오게 하시기 위함이다라고 하는 거예요. พระเยซูคริสต์ถูกเฆี่ยนตีถูกตรึงตายจนตายเพื่อเราทั้งหลายก็คือเพื่อให้เรากลับคืนมาหาพระผู้เลี้ยงแก่ผู้ดูแลวิญญาณจิตของเรามีความหมายอย่างนี้นะครับ 이 아이들이 삶 가운데서 이제 정말 하나님께로 간자로서의 삶을 살고 있느냐. ก็เลยเราต้องดูว่าเด็กๆของเราอันนี้มีชีวิตกลับมาหาพระองค์หรือไม่เราต้องดูเรื่องนี้ด้วยนะครับ 하나님께서 그 아이 가운데에서 지금 역사하고 있는 것인가? พระเจ้าทำงานอยู่ในชีวิตของเขาหรือเปล่าเราต้องดูเรื่องนี้ด้วยนะครับ 사실 여러분들은 구원의 말씀을 복음의 메시지를 전할 뿐만 아니라 이제 여러분은 사실 그리스도인으로서의 삶의 본을 보이셔야 된다라고 และ 합니다. ก็เราไม่เพียงแต่ต้องประกาศข่าวประเสริฐให้เด็กๆเท่านั้นเราเองต้องเป็นตัวอย่างที่ดีสำหรับเด็กๆของเราด้วย 오늘 첫 번째 메시지를 끝나고 한 형제님이 저희에게 다가오셨습니다. หลังจากการแบ่งปันเนี่ยเป็นครั้งแรกช่วงแรกเสร็จแล้วพี่น้องคนหนึ่งมาหาผมนะครับ 내가 정말 아이를 정말 사랑하고 있는가라고 ก็ 하는 생각을 เขา 했다고 บอกว่า 했습니다. เนี่ยเมื่อฟังแล้วเขาพิจารณาดูตัวเองว่าผมรักลูกของฉันจริงหรือเปล่าครับ 내가 정말 하나님의 말씀을 세세하게 그 아이에게 가르치고 있는 것인가 자신을 돌아본다고 ผมส 했습니다. อนพระเจ้าของพระเจ้าให้เด็กๆให้เด็กฉันหรือเปล่าเขาบอกว่าอย่างนั้นนะครับ 제 자신도 돌아보게 됩니다. อันนี้เมื่อฟังเรื่องนี้ผมก็พิจารณาดูตัวเอง 좀 아쉬운 우리 자녀들을 이렇게 케어하는 데 있어서 좀 아쉬웠던 부분은 이 성경 봐라, 기도해라고 했지만 정작 그들과 함께 깊이 하나님의 말씀 가운데서 이렇게 공부하지 못한 게 좀 늘 아쉬운 마음이 ผม 있습니다. สิ่งที่ผมเสียใจนิดหนึ่งก็คือ ถึงแม้ว่าผมบอกเด็กๆให้อ่านพระคัมภีร์ให้ดูพระคัมภีร์บ่อยๆแต่ว่าเราก็ร่วมกันแล้วก็ผมก็สอนพระคัมภีร์ให้เด็กๆฟังอย่างนี้นี่ผมทำอย่างนี้บ่อยๆไม่ได้ อันนี้เป็นสิ่งที่ผมรู้สึกเสียใจนะครับ 그 아이들과 함께 이제 하나님 말씀을 볼 뿐만 아니라 우리들은 그들에게 삶의 본을 보여야 된다라고. เราไม่เพียงแต่สอนพระคัมภีร์เท่านั้นชีวิตของเรายังต้องเป็นตัวอย่างแบบอย่างที่ดีให้เด็กๆนะครับ 그래서 베드로전서 3장 18절에도 동일하게 베드로는 우리들에게 말하고 있습니다. พระธรรมหนึ่งเปโตรบทที่3ข้อ18จุดก็บอกด้วยว่าอย่างนี้นะครับพี่น้องอ่านด้วยกันนะครับบทที่
บทที่ 3 ข้อ 18 อ่านด้วยกัน1 2 3 ครับ ขอบคุณครับ 그리스도께서 십자가 위에서 우리들의 죄를 대속하신 것은 궁극적으로 우리를 하나님 앞으로 인도하게 하려 합니다라고 การที่ 말씀합니다. พระเยซูทรงไถ่บาปของเรา ก็ตายที่บนไม้กางเขนก็คือเพื่อให้เราไปถึงพระเจ้านะครับ 여러분들이 자녀들에게 복음을 전했다면 이제 그들이 복음을 통해서 하나님에게로 인도되어져야 된다라고 하는 것입니다. ถ้าเราประกาศข่าวประเสริฐแท้จริงแล้วก็เราก็ต้องเห็นว่าเด็กคนนี้เข้ามาถึงพระเจ้าหรือไม่นะครับ 왜 자녀들이 여러분들과 함께 있다가 대학을 가게 되면은 교회를 떠나는 것인가? นี่เราก็เห็นสังเกตว่าบางคนเมื่อเด็กๆก็ไปเรียนต่อมหาวิทยาลัยไปต่างจังหวัดต่างเมืองเราก็เห็นว่าคนนี้ห่างจากพระเจ้าไปแล้วนี่เราก็เห็นเรื่องนี้บ่อยนะครับทำไมกับทำไม 부모로부터 이제 독립하게 될 때 정말 그의 믿음이 이제 드러나게 되는 것입니다. เมื่อเด็กๆของเราจากเราไปก็อยู่คนเดียวนี่ก็ความเชื่อของเขาแท้จริงความเชื่อจริงของเขาจะถูกเปิดเผยนะครับ 자녀들이 여러분들과 함께 정말 오래 함께 있다고 생각하지 마십시오. เราไม่ควรคิดว่าเด็กๆของเราอยู่กับเราตลอดนะครับ 아이들은 금방 여러분들의 품을 이제 떠나게 될 เด็ก 것입니다. ๆก็โตเร็วๆแล้วก็จากเราไปเร็ว 여러분들의 곁에 있을 때 여러분들이 복음을 전하지 않는다거나 그들이 하나님 앞에 안에서 올바른 동행의 삶을 살지 못한다면 그들은 거의 100% 하나님을 떠나게 될 ๆ 것입니다. ถ้าเราไม่ได้สอนพระคัมภีร์แล้วก็ถ้าเราไม่เป็นตัวอย่างที่ดีสำหรับลูกๆของเราอันนี้ถ้าเมื่อถึงเวลาที่เขาจากเราไปแล้วเขาก็จะห่างจากพระเจ้าแน่ๆนะครับ 히브리 로마서 4장 25절에는 완벽한 복음의 말씀이 있습니다. พระธรรมโรมบทที่4ข้อ25ก็เราเห็นข่าวประเสริฐแท้จริงนะครับ 예수님께서 우리들의 죄를 위하여 죽으셨고 우리들을 의롭다 하시기 위하여 다시 살아나셨다고 말씀하고 있습니다. พระเยซูสิ้นพระชนม์เพราะการละเมิดของเราแต่พระเยซูเป็นขึ้นมาจากความตายเพื่อให้เราได้รับการชำระให้ชอบธรรมนะครับ 구약에서 애언하고 있는 그 한 아기 구원자는 이 땅에 죽기 위해서 오신 것입니다. ทารกคนหนึ่งที่พระคัมภีร์เดิมพยากรณ์ไว้ก็แสดงมาในโลกเพื่อตายนะครับ 이제 죽게 됐다라고 하는 것은 다른 이에 의해서 죽임을 당한 것입니다. พระเยซูไม่ใช่ฆ่าตายตัวเองแต่ฆ่าตัวเองตายนี่แต่ถูกประหารชีวิตโดยคนอื่นนะครับ 예수님은 죽음을 당하셔서 우리들의 죄를 사하셨고 부활을 통해서 우리를 이제 완전하게 의롭게 하신 것입니다. พระเยซูสิ้นพระชนม์เพื่อให้เราได้รับการยกโทษบาปแล้วพระองค์เป็นขึ้นมาจากความตายเพื่อให้เราเป็นคนชอบธรรมอย่างสมบูรณ์ได้ 그 완전한 복음을 우리에게 전해주고 그 다음 구절은 무엇입니까? ในหลังจากข้อนี้พระคัมภีร์บอกว่าอย่างไรนะครับเราจะดูนะครับ
로마서 5장 1절입니다. รวมพระธรรมโรมบทที่ 5 ข้อ 2 นะครับ พี่น้องอ่านด้วยกันก็ได้ครับ เปิดพระธรรมโรมบทที่ 5 ข้อ 2 โรมบทที่ 5 ข้อ 2 เมื่อพบแล้วอ่านด้วยกันนะครับ 1 2 3 ครับ 그러므로 이제 우리가 믿음으로 의롭다 하심을 얻었은즉 예수 그리스도로 말미암아 하나님으로 더불어 화평을 누리자 이렇게 말씀하고 있습니다. นี่เพราะเราได้รับความรอดแล้วโดยทางความเชื่อ เราก็จะมีสันติสุขภายในจิตใจของเราในพระองค์ได้นะครับ 이 화평이라는 말씀은 바로 이제 하나님과 하나 됐다, 동행한다, 그리고 연합되었다라고 하는 의미가 있습니다. นี่สันติสุขในที่นี่ก็พูดถึงสันติสุขก็คือเรามีความสัมพันธ์กลับคืนดีกับพระเจ้าอย่างถูกต้องอย่างนี้นะครับ 여러분들이 자녀들이 복음을 전할 뿐만 아니라 이 자녀들이 하나님과 더불어서 화평할 수 있도록 우리는 함께 기도하고 그리고 하나님과 동행하는 삶의 본을 보여야 되라고 하는 거죠. ก็เลยเราต้องประกาศข่าวประเสริฐชัดเจนให้กับเด็กๆและเราต้องเป็นตัวอย่างที่ดีสำหรับเด็กๆของเราด้วย เพื่อให้เด็กๆมีความสัมพันธ์กับพระเจ้าอย่างถูกต้องได้นะครับ 그리고 2절에 보게 되면 우리가 믿음으로서 있는 은혜에 들어감을 얻었으며 하나님의 영광을 바라보고 즐거워한다고 말씀하고 있습니다. นี่ข้อที่สองก็ยังบอกว่าเราก็มีความชื่นชมยินดีในความหวังว่าจะได้มีส่วนในพระสิริของพระเจ้านะครับ 네, 그래서 이 하나님의 영광을 바라보고 즐거워한다라고 하는 그 즐거워한다라고 하는 의미는 바로 머리를 높이 든다라고 하는 의미입니다. ในข้อนี้มีความว่าความชื่นชมยินดีก็มีความหมายว่าก็เรายกหัวของเราสูงนะครับ 우리 자녀들이 이 세상에서 당당하게 살아갈 수 있도록 우리는 함께 기도하고 그들에게 가르쳐야 합니다. เราต้องสอนเด็กๆชัดเจนเราต้องอธิษฐานเพื่อเด็กๆของเราเพื่อที่เด็กๆจะยกหัวสูงได้ในโลกนี้นะครับ 아까 찬양을 이렇게 드리는 찬양팀이 앞에 나와 있었습니다. เมื่อกี้เราเห็นว่าทีมร้องเพลงสรรเสริญมายืนบนเวทีนะครับ 근데 다들 머리를 이렇게 수그리고 있더라고요. ทุกคนแต่ว่าไม่ได้ยกหัวขึ้นแต่ก็ก้มหน้าอย่างนี้นะครับมองดูข้างล่างนะครับ 속으로 머리를 좀 들었으면 좋겠다 ก็ 생각했습니다. ถ้าทีมร้องเพลงเนี่ยยกหัวขึ้นอันนี้ดีกว่านะผมคิดว่าอย่างนั้น 근데 보니까 밑에 가사가 있어서 แต่นี่ 머리를 ผมก็เห็นนะนี่ก็โน้ตบุ๊กก็อยู่ที่โน่นเนี่ยทุกคนเห็นโน้ตบุ๊กที่โน่นข้างล่าง 그래서 사실 이제 우리 자녀들이 하나님을 영접하고 하나님과 동행하게 될 때 우리 아이들은 당당하게 이제 교회 안에서 은사로 활용할 수 있고 세상 바깥에서도 이제 그 소금과 빛으로서의 당당함의 삶을 살 수 있는 것입니다. ก็เราก็คิดว่าในเมื่อเด็กๆของเราได้รับความรอดชัดเจนเนี่ยเขาก็จะสามารถยกหัวขึ้นเนี่ยด้วยความมั่นใจในขณะที่เขาดำเนินชีวิตในโลกนี้แล้วก็เขารับใช้พระเจ้าในคริสตจักรท้องถิ่นนะครับ 가인은 죄인이었습니다. ใครเป็นคนบาปครับ 그는 변화되지 않았습니다. เขาไม่ได้เปลี่ยนแปลงนะครับ 그가 하나님 앞에 제사를 드렸지만은 그가 변화받지는 않았습니다. เขาอาจจะถวายก็เครื่องบูชาแด่พระเจ้าแต่ว่าเขาไม่มีอะไรเปลี่ยนแปลงครับ 여러분의 자녀들이 교회에 있다고 해서 또 여러분의 자녀들이 예배에 참석한다고 해서 그 아이가 정말 구원받은 것인가 하는 부분은 또 다른 문제다라고 하는 การ 것입니다. ที่ถึงแม้ว่าเด็กๆของเราอยู่ในคริสตจักรมาร่วมกิจกรรมต่างๆในคริสตจักรสิ่งนี้ไม่ใช่หมายความว่าเขาได้รับความรอดนะครับ 그는 하나님의 방법대로 제사하지 않았을 뿐만 아니라 하나님께 그 제사를 받지 아니하였을 때 그는 동생 아벨을 쳐 죽입니다.
เมื่อใครไม่ได้ถวายเครื่องบูชาด้วยความเชื่อ พระเจ้าจึงไม่ยอมรับการถวายของเขาใครโมโหแล้วก็ฆ่าน้องชายด้วยนะครับ 그래서 하나님께서 그 가인에게 아벨이 어디 있느냐고 물었을 때에 เมื่อพระเจ้าถามใครว่าอาเบลอยู่ที่ไหนครับ 그는 하나님을 두려워하지 않았습니다. แต่ใครไม่ได้กลัวพระเจ้า 아이들이 구원을 받았다고 하는데 하나님을 두려워하지 않는 것은 사실 구원받은 것이 아닙니다. เมื่อเราเห็นเด็กๆบอกว่าเขาได้รับความรอดแล้วแต่เขาไม่มีความยำเกรงพระเจ้าก็แสดงว่าเขาไม่ได้รับความรอดจริงๆครับ 내가 아우를 지키는 자입니까라고 하나님께 대드는 모습을 볼 수가 있습니다. ใครประท้วงพระเจ้าว่าผมเป็นคนที่รักษาน้องชายเหรอครับ 그래서 하나님은 이제 그에게 징벌을 이제 내리십니다. พระเจ้าจึงลงโทษใครนะครับ 12절입니다. ข้อ 4장 12절. 12ปฐมกาลบทที่4ข้อ12นะครับปฐมกาลบทที่4ข้อ12พระเจ้าลงโทษใครว่าอย่างนี้นะครับ12 읽어보라고 할까요? 아니 선생님 읽으시면. 12절요? 12절. 4장 12절. ผมจะอ่านให้นะครับ12เมื่อเจ้าเพาะปลูกบนดินจะไม่เกิดผลมากเจ้าจะต้องหลบหนีและพเนจรไปในโลก 주님을 이렇게 떠나서 땅에서 피하며 유리하는 자가 될 것이라고 말하고 있습니다. ที่นี่บอกว่าเนี่ยใครจะต้องหลบหนีและพเนจรไปในโลกครับ 그때 가인은 하나님께 내 죄벌이 너무 중하다고 말하고 있습니다. แต่ใครบอกว่าอย่างไรครับโทษของข้าพระองค์หนักเหลือที่ข้าพระองค์จะทนได้ 어떤 하나님의 어떤 그 임재가 있는 그곳에서 떠나게 되는 이 부분에 있어서 자기는 견딜 수 없이 그 심판의 중함을 말하고 있는 것은 아닌가 하는 생각을 하게 되었습니다. ก็ใครนะอาจจะพูดถึงความหนักของการลงโทษของพระเจ้าซึ่งเขาต้องอยู่ห่างจากการดำรงอยู่ของพระเจ้านะครับ 4장 14절입니다. ข้อ14นะครับ 4장 14절 같이 읽겠습니다. ข้อ14อ่านด้วยกันนะครับบทที่4ข้อ14เมื่อพบแล้วพี่น้องอ่านด้วยกันครับ1 2 3ครับ 하나님께서 내린 이 죄벌이 너무 중하다고 생각한 것은 하나님의 낯을 뵙지 못할 것에 대한 그 같은 두려움이 아니고 자신의 생명이 해를 당할까봐 두려웠던 것입니다. เขากลัวเพราะไม่ใช่เป็นเพราะเขาไม่สามารถอยู่ใกล้กับพระเจ้าแต่เพราะโทษของเขาหนักมากเหลือที่เขาจะสามารถทนได้เพราะแค่นี้เขารู้สึกหนักใจมากนะครับ 이처럼 이제 복음을 받아들이지 않게 될 때 사람들은 이제 온전한 제사를 드리지 못할 뿐만 아니라 하나님과의 이제 완전히 이렇게 분리되어지는 삶을 살 수밖에 없습니다. เมื่อเราทำบาปก็เราต้อง
ผลจากการดำรงอยู่ของพระเจ้าเราความสัมพันธ์กับพระเจ้าแตกแยกไปแล้วนะครับ 하나님과 분리될 때 그는 자기 중심적인 삶을 삽니다. เมื่อเรามีความสัมพันธ์กับพระเจ้าที่แตกแยกไปแล้วจากพระเจ้านี้เราต้องดำเนินชีวิตโดยส่วนตัวเป็นศูนย์กลาง 자신만을 위한 삶을 산다라고 เรา 합니다. มักจะดำเนินชีวิตเพื่อตัวเอง 자신의 삶, 자신의 영광을 위해서 살게 เรามักจะ 됩니다. ดำเนินชีวิตเพื่อเกียรติของตนเท่านั้น 이기적인 삶을 살게 เราจะ 됩니다. เป็นคนที่เห็นแก่ตัวนะครับ 우리는 정말 우리 자녀들이 하나님 앞에 서서 하나님과 동행하며 하나님께 영광을 돌려드리는 삶을 살 수 있도록 기도하고 도와야 할 것입니다. เราต้องอธิษฐานและต้องช่วยเด็กๆเพื่อที่เด็กๆจะดำเนินชีวิตด้วยกันกับพระองค์แล้วก็ถวายพระเกียรติแด่พระองค์ด้วยชีวิตของเขาได้นะครับ 저에게는 이제 3명의 자녀가 있는데요. ผมมีลูก3คนนะครับ 이제 제 셋째가 이제 대학을 졸업을 했습니다. ตอนนี้ก็ลูกคนที่3เนี่ยเรียนจบมหาวิทยาลัยแล้วนะครับ 그래서 이제 졸업을 해서 이제 직장을 위해서 기도를 하고 있었습니다. ตอนนั้นนี่เขากำลังอธิษฐานอยู่เพื่ออาชีพเพื่อที่ทำงาน 저는 좀 더 이제 좋은 직장에 이렇게 취직을 하기를 이렇게 저도 모르게 이렇게 원했습니다. ผมอยากจะให้เขาเข้าไปทำงานในบริษัทที่ดีโดยผมเองไม่รู้ตัวนะครับ 그러나 이제 저희 아이는 이제 어떤 국제 기하 기구에 들어가기를 이제 원했습니다. เด็กเขาอยากจะเข้าไปทำงานในองค์กรนานาชาติคือ뭐라고 국제 기하 기구 국제 기하 기구 ที่ช่วยคนไม่มีอาหารกินก็เรียกว่าอะไร 사회복지, 소셜 웰페어 이런. การองค์กรที่ช่วยคนที่ไม่มีอาหารนะครับเหมือนอย่างนี้ 선교사인 저의 마음 가운데서도 이제 어떤 세상적인 그런 어떤 성공, 세상적 관점에서의 성공과 기대를 했었던 것 ผม 같습니다. ก็เป็นมิชชันนารีแต่ว่าผมมีความหวังว่าเขาจะเข้าไปทำงานในบริษัทองค์กรที่ดีในสายตาสังคมนะครับ 우리들은 다 그와 같은 마음이 있다라고 하는 ที่เรา 거죠. พ่อแม่นี่ก็มีใจอย่างนี้นะครับ 우리 자녀들이 세상적으로 잘 되기를 원하는 เราก็ 거죠. หวังว่าเด็กๆของเราจะประสบความสำเร็จในสังคมได้ 그러나 우리는 하나님 안에서 그 아이들이 성장하고 하나님 안에서의 비전을 가질 수 있도록 기도해야 한다는 거예요. แต่ว่าเราต้องอธิษฐานเราต้องช่วยเด็กๆให้เขามีวิชั่นคือในพระองค์คือวิชั่นก็คือวิสัยทัศน์ให้เขามีวิสัยทัศน์ในพระองค์นะครับ 자기 중심적인 삶이 아니고 정말 하나님이 그 사람의 삶의 주인이 되시고 중심이 되는 삶을 살 수 있도록 우리는 가르쳐야 한다는 เรา 것입니다. ต้องสอนให้เด็กๆทิ้งชีวิตที่เขาเองเป็นศูนย์กลางแต่ดำเนินชีวิตโดยพระเจ้าเป็นศูนย์กลางของเขาได้นะครับ 그리고 그는 하나님을 떠나는 삶을 이렇게 선택한 것입니다. ใครเนี่ยเลือกชีวิตที่จากเราไปแล้วนะครับ 자신의 잘못을 돌이키고 회개하고 하나님의 은혜를 구하는 삶이 아니고 하나님을 떠나는 삶을 선택한 เขา 것입니다. ใครไม่ได้กลับใจแล้วก็ไม่ได้กลับมาหาพระเจ้าแต่เขาเลือกที่จะออกจากพระเจ้าไปนะครับ 그는 거짓말을 하고 깜빡한 마음으로 하나님께 대들었습니다. เขาโกหกแล้วก็มีใจแข็งกระด้างแล้วก็ต่อต้านพระเจ้านะครับ 우리는 아이들이 어렸을 때부터
그러한 부분들을 그 아이들의 어떤 죄성이 드러났을 때 우리는 엄하게 그러한 부분들을 이렇게 가르쳐야 합니다. เมื่อเราเห็นเด็กๆอะนิสัยเด็กๆเนี่ยมันที่เป็นคนบาปที่มาจากความบาปเมื่อเราเห็นเรื่องนี้ เราต้องสอนเด็กๆอย่างชัดเจนเกี่ยวกับเรื่องนี้นะครับ 우리의 자녀들은 사실 다 가인의 그 같은 속성을 เพ 가지고 ราะว่า 있습니다. เด็กๆของเรามีอุปนิสัยเหมือนใครแล้วนะครับ 거짓말할 때 그냥 넘어가지 마십시오. เมื่อเด็กๆโกหกเนี่ยเราก็ปล่อยหรือเพิกเฉยไม่ได้ เราต้องสอนชัดเจน 그러니까 이유 없이 이제 불평불만을 이야기하고 화를 낼 때 그런 부분을 우리들은 잘 가르쳐야 한다는 것입니다. ก็เมื่อเด็กๆแสดงอารมณ์แสดงความโมโหโดยไม่มีพื้นฐานไม่มีสาเหตุชัดเจนก็เราต้องสอนเรื่องนี้ด้วยนะครับ 복음을 전할 뿐만 아니라 복음을 받아들인 그리스도인으로서의 삶이 하나님과의 동행하는 삶이 어떠한 것인지 우리는 그 아이들에게 분명하고 세세하게 가르쳐야 할 필요성이 있습니다. เราต้องสอนเด็กๆอย่างชัดเจนว่าการดำเนินชีวิตด้วยกับพระองค์มีความหมายอะไรจะเป็นอย่างไรเราต้องสอนเรื่องนี้ให้เด็กๆรู้ชัดเจนครับ 바로 이제 이 가인은 하나님의 낯을 피해서 이제 못당에 거합니다. หลังจากนั้นก็ใครออกจากพระพักพระเจ้าแล้วก็อาศัยอยู่ในแผ่นดินโน่นนะครับข้อ 16 พูดถึงเรื่องนี้นะครับ 가인은 하나님의 낯을 피해서 이 노시라고 하는 곳에 땅에 거하게 되는데 그 노스의 의미는 두려워 떨다라고 하는 의미를 가지고 있습니다. ใครออกไปผลพระพักพระเจ้าแล้วไปอาศัยอยู่ในแผ่นดินโน่นเนี่ยคำว่าโน่นมีความหมายกลัวจนตัวสั่นอย่างนี้นะครับ 하나님을 떠나게 될 때 사람들은 두려워하고 떨면서 자신만을 이렇게 의지하는 삶을 살게 됩니다. เมื่อเราออกผลจากพระพักพระเจ้าแล้วก็มักจะมีความกลัวจนตัวสั่นๆใช่ไหมครับในโลกนี้นะครับ 참된 평안과 안식이 เรา 없습니다. ไม่มีสงบสุขไม่มีสันติสุขนะครับ 기쁨이 없다라고 เรา 합니다. ไม่มีความชื่นบานนะครับ 사실 에덴 동산이라고 하는 그 에덴의 의미는 기쁨이라고 하는 의미를 가지고 ใน 있습니다. สวนเอเดนเนี่ยคำว่าเอเดนมีความหมายเนี่ยมีความสุขมีสันติสุขนะครับ 우리는 하나님의 임재를 떠나고 하나님의 낯을 피하게 될 때 사실 우리들에게 참된 기쁨과 평안과 안식과 만족이 없다라고 하는 것입니다. เมื่อเราออกไปผลจากพระพักพระเจ้านี่เราก็ไม่มีสันติสุขไม่มีความสุขไม่มีการหยุดพักจริงๆนะครับ 여러분의 자녀들을 노땅으로 내모실랍니까? เราจะส่งเด็กๆไปอยู่ที่แผ่นดินโน่นไหมครับ 우리들에게 가장 중요한 것은 무엇입니까? สิ่งที่สำคัญมากที่สุดจริงคืออะไร 하나님 외에 우리 너, 자녀들이 자. 가장 중요하지 않습니까? นอกจากพระเจ้านี่เด็กๆของเราเป็นสิ่งที่สำคัญมากที่สุดสำหรับเราใช่ไหมครับ 우리들 자녀들이 정말 귀중한 존재들이 아니냐라고 เด็กๆของ 하는 เราเป็นคนที่สำคัญมากจริงๆสำหรับเราใช่ไหมครับ 우리는 이 아이들이 구원을 받을 뿐만 아니라 정말 그분의 임재 가운데 살 수 있도록 그분과 동행하며 살 수 있도록 우리는 어렸을 때부터 그들에게 가르쳐야 된다고 เราต้องสอนเด็กๆตั้งแต่เวลาที่เขาเป็นเด็กๆเล็กเพื่อที่เขาจะได้รับความรอดชัดเจนแล้วก็เขาก็จะดำเนินชีวิตด้วยกันกับพระองค์ด้วยความสัมพันธ์ใกล้ชิดกับสนิทกับพระองค์ได้เราต้องสอนชัดเจนนะครับ 우리는 언제까지나 우리 자녀들과 함께 할 수 없습니다. เราไม่อยู่กับเราจะอยู่กับเด็กๆตลอดไม่ได้ 우리는 언젠가는 이제 정말 그 갈대 상자의 그 모세를 나일강에 띄어 보냈던 것처럼 우리는 그 아이를 멀리 떠나 보내야 เรา 된다. ต้องส่งเด็กๆจากเราไปให้จากเราไปเนี่ยอีกไม่นานเราต้องส่งต้องปล่อยเด็กๆของเรา 우리의 자녀들은 화살입니다. นี่เด็กๆของเราเหมือนลูกธนู
ลูกถนนลูกศรเหมือนอย่างนี้ครับ 그래서 이 화살을 언젠가는 멀리 쏴 보내야 한다는 것이죠. ก็เลยเราต้องส่งต้องอิงลูกศรไปที่อื่น 아무리 멀리 쏘아 보내도 우리가 안심할 수 있는 것은 그가 하나님과 동행하고 있기 때문이다라고 하는 거죠. ถึงแม้ว่าเด็กๆของเราจะจากเราไปแล้ว ถ้าเขาอยู่ดำเนินชีวิตกับเราอย่างใกล้ชิดกับเรานี่เราก็มีสันติสุขได้นะครับ 그러나 여러분의 자녀들이 아직 구원받지 못했다거나 구원받았다고 하지만 하나님과 동행하는 삶을 살고 있지 못한다면 우리는 아무리 가까이 있다 할지라도 그 아이에 대한 염려함이 있다라고 하는 거죠. แต่ถ้าสมมติเด็กๆของเรายังไม่ได้รับความรอดหรือได้รับความรอดแล้วแต่ดำเนินชีวิตกับเราไม่ได้ ก็เรายังมีความเป็นห่วงยังมีเยอะครับเยอะ 그래서 가인이 이제 노 땅에 이제 사실 이제 성을 쌓습니다. เมื่อไกนอาศัยอยู่ในแผ่นดินโนดนะเขาสร้างกำแพงสร้างเมืองนะครับ 네. 근데 이제 그 성을 쌓는 이유가 무엇이겠습니까? ทำไมไกนสร้างกำแพงสร้างเมืองนะครับ 바벨탑을 쌓은 인생들의 동기와 목적이 무엇이었냐는 거죠. ก็มนุษย์ก็สร้างหอบาเบลเพื่ออะไรด้วยใจเจตนาอะไรนะครับ 가인이 노새 성을 만든 것과 ใครสร้างเมืองขึ้นในแผ่นดินโน 그리고 신할 땅에 바벨론을 쌓은 사람들의 동기는 ก็เลยเด็ก 같은 것입니다. มนุษย์สร้างหอบาเบลในดินแดนชินานี้มีเจตนาเหมือนกันนะครับ 제네시스 창세기 여기 말씀을 함께 읽겠습니다. 시간이 없습니다. ก็ปฐมกาลบทที่11ข้อ4พี่น้องอ่านก็จอนี่พระคัมภีร์ในจอด้วยกันนะครับ1 2 3ครับ ครับขอบคุณครับ 그래서 가인이 노 땅에 거하면서 두려워 떠는 가운데서 자기 자신을 스스로 지키기 위해서 이 성을 만든 것이나 또 그 신할 땅에 바벨탑을 쌓는 사람들의 동기와 목적은 자기 중심적이고 자기 자신의 영광을 위한 것이라고 볼 수 있습니다. บริการที่ใครสร้างเมืองเพื่อที่จะปกป้องตัวเองเพราะเขามีความกลัวแล้วก็มนุษย์สร้างหอบาเบลเพื่อยกตัวเองให้สูงก็มีเจตนาเดียวกันก็คือเขาดำเนินชีวิตเพื่อตัวเองอันนี้ไม่เกี่ยวกับพระเจ้าก็เหมือนกันนะครับ 여러분들의 자녀들이 어떠한 사람이 되든지 또 여러분들의 자녀들이 어떤 일을 하든지 그들이 하나님 안에서 하나님과 동행하는 삶을 살 수 있도록 여러분 계속해서 기도하고 말씀으로 가르쳐야 하고 또 교육 가운데 그들이 거하게 해야 한다는 것입니다. เขาพูดเยอะครับไม่เป็นครับเขาก็เลยต้องช่วยเด็กๆต้องอธิษฐานเพื่อเด็กๆต้องสอนเด็กๆชัดเจนให้เพื่อที่เด็กๆจะดำเนินชีวิตด้วยกันกับพระองค์ได้เพื่อที่เขาจะเป็นคนที่ถวายพระเกียรติพระองค์ด้วยชีวิตของเขาได้ไม่ว่าเขาจะทำอาชีพอะไรก็ตามไม่ว่าเขาจะทำอะไรก็ตามนะครับ 이제 아벨이 죽고 하나님은 아담과 하와에게 아벨의 뒤를 이어 하나님의 참된 기업을 이룰 수 있는 아들을 주셨습니다. หลังจากอาเบลเสียชีวิตแล้วพระเจ้าบุตรคนใหม่ให้อาดัม
กับเอวานะครับ 그 이름이 이제 셋입니다. เขาชื่อเซธ 바로 그 셋은 이제 대신하다라고 하는 의미를 가지고 있습니다. เซธนี่มีความหมายอ่าการเทนนะครับเทนอ่าเทนเขาครับ 하나님의 기업을 이어는 자녀로서 아벨을 대신할 자녀를 준 เพ 것입니다. ราะเซธเป็นคนที่เทนอาเบลในการได้รับมรดกจากพระเจ้า 하나님의 축복의 통로가 되는 이 같은 자손으로서의 그 대를 이을 수 있는 자녀를 준 것입니다. พระเจ้าให้เศษประทานเศษให้อาดัมกับเอวาเป็นคนที่จะสืบทอดมรดกที่มาจากพระองค์ได้นะครับ 모든 인류가 그 자손을 통해서 축복을 받게 되는 것입니다. โดยผ่านทางคนนี้มนุษยชาติทุกคนจะได้รับพระพรจากพระเจ้าได้ 우리 또한 또 우리 자녀들이 이 세상에 하나님의 축복의 통로가 되기를 이렇게 원합니다. เราก็อยากจะให้เด็กๆอยากให้เด็กๆของเราเป็นช่องทางในการสืบในการที่มนุษย์ทุกคนจะได้รับพระพรจากพระเจ้าใช่ไหมครับ 26절에 보면 이 셋도 아들을 낳았는데 그 아들의 이름이 에노스입니다. 에노스. 4장이죠 4장 4장 พระธรรม 26절. ปฐมกาลบทที่4ข้อ25และ26บอกว่าเศษก็มีบุตรคนหนึ่งก็เรียกชื่อว่าเอโนสครับเอโนส 에노스의 이름의 뜻은 바로 사람이라는 뜻을 가지고 เอโน 있습니다. สชื่อเอโนสมีความหมายก็คือมนุษย์ครับมนุษย์ 그 사람은 어떤 뜻을 가지고 있습니까? มนุษย์คำว่ามนุษย์มีความหมายอะไร 연약하다는 의미를 가지고 있습니다. คำว่ามนุษย์มีความหมายว่าเขาเป็นคนที่มีความอ่อนแอคนที่อ่อนแอนะครับ 우리는 우리 자녀들에게 우리 자식들의 연약함을 가르쳐야 합니다. เราต้องสอนเด็กๆก็ให้เขารู้ว่าเขาเป็นคนที่มีความอ่อนแอนะครับ 자, 이 세상은 아주 자기 중심적이고 자기 어떤 교만에 빠져 있습니다. เพราะโลกนี้ก็เต็มไปด้วยคนที่มีความ자기 중심적이고 자기 교만. อันนี้ความ 교만한 사람. ความจองหองในตัวเองแล้วก็มันก็ความเขาเองเป็นศูนย์กลางมันก็เห็นแก่ตัวครับอันนี้คำศัพท์นี้อธิบายยากครับ 그래서 이제 태국은 모르겠습니다. 근데 한국에서는 네가 최고야라고 가르칩니다. ไม่รู้ว่าประเทศไทยนี่เขาสอนอย่างไรให้กับเด็กๆแต่เกาหลีนะครับเราสอนว่าลูกเป็นคนสุดยอดที่สุดคนที่สำคัญมากที่สุดนะครับ 네가 최고고 네가 정말 강한 자다 이렇게 가르칩니다. ลูกเป็นคนที่มีความแข็งแรงก็มากที่สุดเราสอนว่าอย่างนั้น 그래서 아이들이 아주 이렇게 마음이 높아져 있습니다. ก็เลยเด็กๆของเราคนเกาหลีนั้นมีใจก็สูงครับยกตัวเองสูงเหมือนกับดูถูกคนอื่นด้วยครับ 자기 원하는 대로 하려고 합니다. เขาอยากจะทำสิ่งที่เขาชอบเขาไม่คิดคนอื่นนะครับ 원하는 것을 갖지 않을 때 참을 수 없어 합니다. ถ้าเขาไม่ได้รับสิ่งที่เขาต้องการนี่เขาอดทนไม่ได้ 안 되는 것은 안 되는 것이라고 여러분들 가르쳐야 합니다. แต่เราต้องสอนให้เด็กๆต้องรู้ชัดเจนว่า
อันนี้เป็นสิ่งที่ทำไม่ได้ เราต้องสอนชัดเจนนะครับ 여기 오니까 여전히 아이들이 다 이렇게 이것을 보고 있었습니다. เมื่อผมมาที่นี่ผมก็เห็นเด็กๆก็ติดมือถืออยู่นะครับ 먼저 뭐 2살, 3살짜리들도 이 아유. 필리핀에서 다 봅니다. อายุ2 ขวบ 3 ขวบนี่ประเทศฟิลิปปินส์ก็เป็นเช่นนี้เหมือนกันนะครับ 이건 예를 드는 것입니다. แค่ผมก็แค่ยกตัวอย่างเฉยๆครับ 야 이제 그만 봐. 여기서 이제 엄마 아빠가 이렇게 뺏어갑니다. พ่อแม่อันนี้พอแล้วดูมือถือพอแล้วพ่อแม่อันนี้แย่งชิงมือถือเอาไป 소리를 지르고 그냥 그것을 เด็ 다 ก 찾을 ๆก็ 때까지 ร้องให้เสียงดังแล้วก็เขาไม่หยุดจนพ่อแม่อนุญาตให้นะครับ 그럼 결국은 이제 엄마나 아빠는 이것을 주워버리죠. ก็เลยพ่อแม่ในที่สุดโอเคพอแล้วผมจะให้นะผมจะอนุญาตนะ 편하기 때문에. เพราะอันนี้เป็นวิธีสะดวกให้เด็กๆมองดูอันนี้พ่อแม่ก็รู้สึกโอ้สบาย 자녀를 교육하는 데는 정말 큰 수고와 또 인내가 필요한 것입니다. ก็เลยเราต้องการความอดทนแล้วก็ความตรากตรำเยอะเพื่อที่จะเลี้ยงลูกนะครับ 아이를 저희 때는 이제 부모님이 이렇게 체벌을 했습니다. ในสมัยผมครับเมื่อเลี้ยงลูกพ่อแม่ของผมเนี่ยตีครับตี 근데 이제 지금은 이제 체벌이 금지가 된 것으로 알고 있습니다. แต่ว่าตอนนี้ในปัจจุบันนะครับตีเด็กๆไม่ได้ใช่ไหมครับ 어때 태국은 아이들 체벌할 수 있습니까? ประเทศไทยตีเด็กๆได้ไหมครับพูดถึง 그러니까 이제 딜레이가 때릴 수도 있는데 애기들은 때리면 안 된다. 근데 법적으로 아니 풀슨 꽃말 꽃말 그거 뭐야 안 된대요. 네. 과거에는 이제 이게 됐습니다. เกาหลีเมื่อก่อนนะตีได้ก็ตีได้ 왜냐하면 이 부모님들이 이렇게 체벌을 할 때 사랑으로 체벌을 했습니다. เพราะเมื่อก่อนเมื่อพ่อแม่ตีเด็กๆก็เขาตีเด็กๆด้วยความรัก 체벌을 할 때 그 아이의 아픔보다도 더 큰 아픔으로 이 체벌을 했다라고 하는 เมื่อ 거예요. ตีเด็กๆพ่อแม่รู้สึกเจ็บมากกว่าเด็กๆครับ 근데 요즘은 이제 부모님들이 이제 막 성질을 내면서 아이를 แต่ว่าตอนนี้ปัจจุบันพ่อแม่โมโหแล้วก็ถ้าตีเด็กๆเนี่ยเพราะเขาแสดงอารมณ์ 그렇기 때문에 법적으로 금지시킨 겁니다. ก็เลยกฎหมายก็เลยห้ามผมก็เข้าใจว่าอย่างนั้น 그런데 우리가 아마 모든 부모님들이 정말 사랑으로 그 아이들을 체벌했다면 아마 법적으로 금지하지 않았을 것입니다. ผมคิดว่าเนี่ยถ้าพ่อแม่ทุกคนตีเด็กๆด้วยความรักอันนี้กฎหมายคงจะไม่ห้าม 저는 이제 저 큰 아이에게 수년 전에 그 용서를 구했습니다. 용서를 구했습니다. ผมสำหรับผมครับส่วนตัวครับผมก็ขอยกโทษบาปขอยกความผิดของฉันให้ลูกคนหนึ่งก็เพื่อที่เขาจะให้อภัยฉันได้ 그 아이가 이제 중학교 때 제가 손찌검을 이렇게 했어요. เมื่อเขาเป็นมัธยมผมก็ตีหน้าตาอันนี้จะเรียกว่าภาษาไทยตบหน้าปุ่มอย่างนี้ก็เลยต้องขอโทษต้องขอให้อภัย 그건 체벌이 아니고 제가 그 아이에게 이제 เพราะอันนี้ไม่ใช่สอนไม่ใช่ตีสอนเด็กๆก็เป็นการแสดงอารมณ์ของฉันนะครับ 그 아이가 이제 장성하고 이제 시집가려는 그 무렵에 아마 제가 그 즈음에 제가 그 아이에게 정식으로 사과를 ใน 했습니다. ลูกสาวครับลูกสาวก็เลยเมื่อเขาโตแล้วผมต้องบอกกับเขานะขอโทษแล้วต้องให้อภัยขอให้อภัยฉัน 그런 폭력은 잘못된 겁니다. อันนี้นี่เป็นสิ่งที่ไม่ดีนะ 그러나 우리가 그 아이들에게 마땅히 가르칠 것들을 가르쳐야 한다는 แต่เราต้องสอนสิ่งที่เราควรที่จะสอนเด็กๆครับ
자기 중심적인 사람이 되지 않게 해야 하는 것입니다. ไม่ให้เด็กๆเป็นคนที่มันก็เห็นแก่ตัวนะครับ 여러분에게 너에게 죄성이 있다라고 하는 것을 가르쳐야 합니다. เราต้องสอนเด็กๆชัดเจนว่าเด็กลูกมีนิสัยบาปครับก็มีเป็นคนบาปครับ My pen Rai라고 해서는 안 되는 거예요. เราไม่ควรบอกว่าไม่เป็นไร My pen Rai가 아니다. ไม่ใช่หรือไม่เป็นไรครับต้องสอนชัดเจน 가르쳐야 합니다. เราต้องสอนชัดเจน 네가 정말 연약한 자다. อันนี้เราเป็นฉันลูกเป็นคนอ่อนแอนะเพราะบาป 그리고 이제 너는 정말 연약한 자다라고 합니다. เราต้องสอนชัดเจนเรื่องนี้ลูกเป็นคนบาป 너는 에노스다라고 하는 걸 가르쳐야 합니다. ก็ลูกเป็นเอโนส 그래서 그때의 사람들이 비로소 여호와의 이름을 ตอนนั้น 불렀더라 เนี่ย 이렇게 했습니다. มนุษย์เริ่มร้องออกพระนามของพระเจ้าเ몇 절에 있어요? 26절입니다. 4장인가요? 네. ข้อ26บทที่4ข้อ26บอกว่าแล้วเสร็จมีบุตรคนหนึ่งเรียกชื่อว่าเอโนสตั้งแต่นั้นมนุษย์เริ่มออกพระนามพระยาเวห์นะครับ 그때 비로소 사람들이 하나님의 이름을 불렀다라고 ตั้ง 합니다. แต่นั้นมาเนี่ยมนุษย์เริ่มร้องออกพระนามของพระเจ้านะครับ 네, 사랑하는 형제자매님들 여러분 자녀들에게 네가 최고야라고 가르치지 마십시오. เราไม่ควรสอนเด็กๆว่าลูกเป็นคนสุดยอดที่สุดนะครับ 너는 연약한 자고 또 너에게는 죄성이 있다라고 เรา 하는 ต้อง 것을 สอน 가르칩니다. เด็กๆว่าลูกเป็นคนบาปลูกเป็นคนอ่อนแอเพราะบาปอันนี้เราต้องสอนชัดเจน 그리고 하나님을 부를 수 있는 부르는 자들로 성장할 수 있도록 가르치십시오. เราต้องสอนให้เด็กๆเติบโตเป็นคนที่ออกพระนามร้องออกพระนามของพระเจ้านะครับ 복음을 세세하게 가르치십시오. เราต้องสอนเขาประเสริฐอย่างละเอียดครับ 그리고 그 복음을 통해서 그들이 우리의 목자장 되신 예수 그리스도 하나님께로 돌아올 수 있도록 하십시오. แล้วก็เราก็ต้องสอนเด็กๆเพื่อให้เด็กๆกลับมาหาพระองค์ผู้ที่ทรงเป็นผู้เลี้ยงแก่แท้จริงของเรานะครับ 그래서 이제 질문인데 질문도 한번 읽어보시기 바랍니다. 이거보다 하자. อันนี้วิทยากรเตรียมคำถาม2ประการ2ข้อนะครับ พี่น้องอ่านด้วยกันก็ได้นะครับ ข้อ1คำถามข้อ1อ่านด้วยกัน1 2 3ครับฉันเป็นตัวอย่างที่ให้กับลูกๆในการดำเนินชีวิตที่เป็นหนึ่งเดียวและเดินเคียงข้างกับพระเจ้าใช่ไหมอันนี้เขาเปลี่ยนภาษาอังกฤษเป็นภาษาไทยเรียนมาแปลมาอย่างนี้ครับโอเคพี่น้องเข้าใจไหมครับคำถามที่1ก็ให้พี่น้องพิจารณาดูตัวเองด้วยคำถามนี้นะครับโอเคก็คำถามที่2อ่านด้วยกัน1 2 3ครับฉันกำลังสอนลูกให้ดำเนินชีวิตในฐานะของพระเจ้าทั้งในด้านปฏิสัยและทัศนคติแบบเป็นโลกครับเปลชัดเจนมากครับใช่ไหมครับโอเคเขาเข้าใจแล้วครับ끝나시나요? 네, ขอบคุณมากครับจบแล้วครับ